วมตองนวมคิดเสียงเงินเค็กองตันสิเพลแล้วแค่ตัวจะนวลนิ่งมั่งตัวจะงาว่าเฮ้เฮ้เฮ้โน้ดูปะองตันสิเจ้าเกี่ยวว่าเลยโน้แต่จีบังเต็งตันสิแล้วจีน่าตัวเฮ้เลยนวมปาดยังไงเป็นมั่งแต่จีบังเต็งไปโอ้ลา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 ตะเข็ดตะเข็ดตะเข็ดเล็กเขาตีอย่างเนาะอเมนดีมาเอามาเบียบย้อมละเอามาเบลละมาตันสิเลยพอมาเต็มละอ่ะพอแบบเตะแหละเอ๊ะหกจะน้อดีอันนี้มียาด่าบ่องไปว่าแหละแหมนู่นนี่องไปแล้วประตูต่อแค่องไปลายองตันสีเพียวอะดังเป็นละเกนกำโลเตเป็นละเกนกำโลองไปองไปองไปอะดังข้างโนเตซ่องเป็นสวงตาตั้มเป็นปัปเชียนแฮปปี้นะตั้มเอามาลาลิมตะเกนประเกนคนข้างอย่างนี้อุปเตะอาเตงอุสาปีพันนีนะเกนว่าแหละนัวนั่งมันฮาเลลูยาอาเมนพอมาดูเวจูโรแมนเอ้กอลกามินเกนยิงจีเลยเกนนั่นแหละซูปองเนซูเนเนวะเกนเนี่ยตะติขันชินน่ะมะเนี่ยผิดๆปอนเนาะมะเนี่ยเกโดดิอาชีพมาสู้ตองสักแก่แต่คามาเกเลยญัสิเมบิพยาทะคินซิมาสู้ตองเนี่ยบาเปียวเลยဆိုရှင်ဒီနှစ်မှာเกอ่ะเมดิကယ်เช็คอัพပြန်လုပ်တဲ့ခါကျတော့เกโอဆရာဝင်ကအရန်ဆီးရီးယပ်ထားတယ်နင်းနဲ့ဘယ်လိုပြောမလဲဝိတ်လက်ချရမယ်ပေါ့နော်အဲမှာသွေးတိုးဖြစ်နိုင်တဲ့ဆီးချိုတွေဖြစ်နိုင်တယ်ဆိုပြီးသူအားလို့ပြောတော့ကဲအရန်စိတ်ညစ်တာပေါ့နော်အားနဲ့ကိတ်ဆူတောင်းနဲ့ဆရာဆောင်ပြီးလို့စီမှာဆရာမလာတော့ကလည်းအဲ့ဒီမှာရေနဲ့ပေါ့နော်ကောင်းကြီးပေးပြီးဆူတောင်းပေးတဲ့ခါမှာရေကိုလည်းအဲ့ဒါကျွန်မတောက်တယ်တောက်ပြီးတော့အဲ့ဒီ January မှာ medical check up လုပ်တဲ့ဟာနဲ့အဲ့ဒီပြီးခဲ့တဲ့လမှာရေနဲ့ဆူတောင်းပေးတဲ့အရာတွေပေါ့နော်အဲ့ဒါကျွန်မတောက်တယ်ပြီးတဲ့ခါကျတော့မနေ့ကလည်းဆရာမလက်တင်ပြီးဆူတောင်းပြီးတော့ကျွန်မဖရာသခင်စီမှာအာယုံတို့ကိုတော့ဖရာရှိတတ်နိုင်တယ်ပေါ့နော်ဆိုပြီးကျွန်မဆူတောင်းတယ်တကယ်ပဲဖရာသခင်ကကျွန်မတို့စိတ်နှလုံးအကျွမ်းမဲ့နဲ့ခြေကွဲစွာတောင်းတဲ့အတန်ဖရာနားကြောင်းတော့ဆရာမလက်တင်လိုက်တဲ့ခါမှာကျွန်မတကူလုံးကလေလျက်စီးလက်တလို့ပဲဘလို့ပြောမလဲ anointing power ကျွန်မအပေါ်မှာလွမ်းမိုးသွားတယ်ဒါပေမဲ့မနေ့ကဆရာမတတိခံဖို့ပြောတော့ကျွန်မချက်ချင်းမခံသေးဘူးဆရာမကျွန်မမခံသေးဘူးလို့မနေ့ဖြန်ကျွန်မခံမယ်ဆိုပြီးဆရာမကိုကျွန်မပြောတယ်အားနဲ့ကျွန်မဒီနေ့မနေ့အိပ်ရထားတဲ့ခါမှာကျွန်မအများရန်ခေါင်းတစ်ချမ်းလဲကြိုက်တယ်လေဆိုတော့ကျွန်မကလေးတွေနဲ့အလုပ်လုပ်တယ်ပြီးတော့ခါကျတော့ဆရာအဲကလေးတွေနဲ့အလုပ်လုပ်တော့ကလေးတွေနဲ့လည်းခဏခဏကပီဇာပါတီတွေလုပ်တယ်ချောကလက်တွေလည်းလုပ်တော့ကျွန်မအချိုလည်းရမ်းကြိုက်တာပြီးခဲ့တဲ့နှစ်တည်းကဆိုဒီနေ့မှာတော်တော်လေး medical check up လုပ်တဲ့ခါမှာအဲ့မှာအကုန်ပေါ်တာပေါ့နော်ဒါပေမဲ့မနေ့ကဆရာမဆူတောင်းပြီးတဲ့ခါကျတော့ဒီနေ့မနေ့အိပ်ရထားတော့ဒီခေါင်းကြိုက်တာတွေလည်းလုံးဝပျောက်သွားတယ်ဟာလေလုယာဖျားတတ်နိုင်တယ်နောက်တစ်ခုကအာရုံစရာကောင်းတာကျွန်မမနေ့ကမနေ့ပိုင်းမနေ့ဆိုအလုပ်မသွားခင်မှာ medical check up သွားပြန်လုပ်တယ်စီးပေါ့နော်သွေးတွေအကုန်စစ်တယ်ဒါပေမဲ့ကျွန်မ result မသိသေးဘူးဒါပေမဲ့မနေ့ကကျွန်မဆူတောင်းတယ်ဖျားသခင်ကျွန်မရဲ့ result တွေကိုလည်းလုံးဝပြောင်းလဲခွင့်ပြုပေးပါဆိုပြီးကျွန်မဆူတောင်းတယ်ဒီအရှိမဆရာမလက်တင်လိုက်တဲ့ခါမှာတကယ်ကိုလျက်စီးလက်တော်ကျွန်မအားခံစားရတယ်မသိသေးမခံသေးဘူးဒါပေမဲ့ဒီနေ့မနေ့ကျွန်မကွန်ပျူတာကိုဖွင့်ပြီးတော့ကျွန်မရဲ့ result တွေကို check လိုက်တဲ့ခါမှာအလုံး normal ဖြစ်နေတာကိုတွေ့ရတယ် Praise the Lord Hallelujah အဲ့တော့ကျွန်မဆရာမကိုပြဆရာမမနေ့ပြမကျွန်မတက်တည်ခံတယ်ကျွန်မသိနေတယ်ကျွန်မရဲ့ result ကိုကျွန်မသိနေတယ်အဲ့ဒါဒီနေ့မှာကျွန်မတက်တည်ခံခြင်းဖြစ်တယ်အဲနောက်တစ်ခုလေးရတော့ဟိုလွန်ခဲ့တဲ့2နှစ်လောက်ကကျွန်မနေမကောင်းဖြစ်တယ်ဒီတအိမ်နဲ့ပတ်သက်ပြီးတော့ emergency ကျွန်မနှစ်ခေါက်ရောက်တယ်နောက်ကျကျွန်မမခံနိုင်အောင်နားတယ်လွန်ခဲ့တဲ့2နှစ်လောက်ကအဲ့ဒါနဲ့နောက်ဆုံးကျတော့ကျမဆီယမကျမအတွက်ကျမမမီးဘာမရှိတော့ခါမှာဒီနေ့ဆီယမတရားဟောတာကျမအတွက်ပဲကျမတို့ကမီးဘာမရှိတဲ့ခါကျတော့တကယ်ဘယ်လိုပြောမလဲတခုခုဆိုရင်အမေရဲ့သက်ရှင်တော့ကအမေကကျမတို့အတွက်အမြဲတမ်းဆူတောင်းပေးတယ်အခုချိန်မှာအမေမရှိတော့တဲ့အဖေမရှိတော့တဲ့ခါမှာကျမရဲ့ဝိညာဉ်မိခင်ဆီယမဖြစ်တယ်ကျမတခုခုခံစားပြီးဆိုရင်ကျမဆီယမကိုဖုံးဆက်တယ်ကျမနဲ့ဆီယမနဲ့ဟိုဆီယမရဲ့ညီမအငယ်ဆုံးနဲ့ကျမနဲ့ကလပ်စမိတ်တွေဖြစ်တော့တခုခုဆိုဆီယမကကျမရဲ့အမေလိုဖြစ်နေတာဆီယမကကျမဘာခံစားနေပြီဆိုကျမရဲ့ရင်ထဲကကျမယောက်ျားကိုမပြောတဲ့အရာတော့ဆီယမကိုပြောပြီးဆူတောင်းခံတယ်။အဲဒီနှစ်မှလည်းကျမတအိမ်ရမ်းလာပြီး emergency နှစ်ခေါက်ရောက်တဲ့ခါမှာဆီယမကိုကျမဆီယမဆူတောင်းပေးပါဆိုပြီးကျမဆူတောင်းခံတယ်။ဆီယမကဖုန်းထဲကနေဆီယမနေတဲ့ Texas ကျမအမေရိကန်မှာနေတယ်။ဒါပေမဲ့ဆီယမဖုန်းထဲကနေဆီယမဆူတောင်းပေးတယ်။ဆူတောင်းပေးတဲ့ခါမှာလည်းအဲတုန်းကလည်းကျမတကူလုံးကဆီယမက Texas မှာကျမဒီမှာဒါပေမဲ့ကျမတကူလုံးကတကယ်ပူနွေးသွားတယ်ဆူတောင်းပြီးတဲ့ခါမှာပြီးတော့ကျမဘာမှမသိဘူးကျမပြန်ပြီးတော့ခွေကနဲ့ကျမအိပ်ပျော်သွားတယ်အားနဲ့ဦးတော်ငါကျမကိုအရန်နာကျင်လို့ emergency သွားမလားဆူတောင်းပေးရအောင်ကျမမသိတော့ဘူးကျမအိပ်ပျော်သွားတယ်အဲ့ဒါမနဲ့မိုးလင်းတဲ့ခါကျကျမရဲ့နာကျင်မှုကဘာမှမရှိတော့ဘူး
Hallelujah. Ara longa le nne ka phit de. Ara siama o jama jor de u jama di ni ma siama o byo da bor no. Siama a yan Jesu tin ne. Siama a phit jama ye atat ta ma bor no. A mye le di ni le siama ne ne yauk the a khan de ma counseling lou phit de. A yan Jesu tin ne phya shin ta yu a thong pyu ba se. Nau tyauk ka siama ye nyama shi de. Siama jing lak ka le jama ye ama ame lo be.အမြဲတမ်းပေါ့နော်ဆူတောင်းပေးနေတယ်ဒီနေရာမှာမရှိပေမဲ့ဆီယမချင်းလက်ကိုလည်းအထူးကျေးဇူးတင်တယ်လို့ပြောချင်တယ်အရောက်စီတိုင်းပေါ်မှာဖျားချင်းကောင်းကြည့်ပေးပါစေဆီယမလည်းတော်တော်ကျေးဇူးပါစေမနေ့ကပြောလဲဟုတ်ပြီနော်အေးအေးဆင်းလိုက်ဟာလေလုယာအယုံဆိုခဲ့ in the umu alake ဘယ်ခတ်တော့ကဲဒင်းငယ်နိုင်လို့စီလံမပစီယနင်အောင်ဟုတ်ပီပီအောင်ဟုတ်ပီပီနပီကဲอีมาฮิโลกำจงเป้าเชโลกำซอยสยามเล่าเมาเกเอ้กำซอยจงสยามเล่าไก่จางอ่ะกะปิลเล่านาเตเล่กะเชโลนาเตกิสวงเด่นมั่งอินเต้าปานเกยองเทียงเฮียมจีนางอ่อนกะลุงสิมั่งท่าละท่าละปัสเชียนอินองไตสันเล่าองนุเชโลอินเต้าปามินพัดิงAmen. Hallelujah. Amen. Hey, Lung Dami. Okay. Lên dậy chỗ. Cần hát nào dòng cả xoay ngay ít vết lộ.Qua mắn dòng xe là mình ngay về hoa giờ tàu tên xe cá xe mắt nú bé kinh xe như lại cá khúc nà cá sang quý nà ai về điAmen. Amen.
Amen. Praise the Lord. Hallelujah. Amen. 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 Ip ip lamu mai ngakin plastik to hongin tadak sin patin khel fat zelin ha ban to ji kei be wa ka ji apa ikhe ding o mi be ji Amen. Hallelujah. Amen. Sao si sim tai tun. Amen. Zang nop lua zang nop lua. Top sei ta che tun. ไปให้ตายไงจ้ะไม่เป็นปัดเอาแกนั่นแหละไม่เป็นเก็นเป็นอีมเลยเราเนอีอียะกระเสียปาเกลเสียมาเอาเกลและโอปิมิกะที่เราเล่นเนี่ยกลุ่มปั้นกระเทียมก็มาดับน้ำแม่เลยตัวลำอาสมาลำไม่สูงเนาะกระเทียมนะกระสินเป็นประสิทธิ์ในปีนาถุงดำตามมาดีปั้นกระดำเราจะตัดไปทีกระเทียมนะที่ชูจงเลยมั่งเสียมาดูเนี่ยครับเสียมาดูตัวกับกิมูดานตัวผมจะสะพัดตัวเองทีไรอะกิมูดานนะจิตดำงานเลยหดเขียนนะกิจโรจงเลยฮาเลลูยา
จิตามนาเลหดเขียนนาสวดตานาเบียเบียตะวันมินชนะมาตายฮาเลลูยาตัวจิตามนาเลหดเขียนนาปัสเซนอุดายาอุปเทนอนละวาเลยตุงปุ๊บมีนำลุกเอโซมีเมติโลวาละกาจิตามนาเลหดเขียนนาอาลัมเปียวหิหลงต่างตรงทงเง็บสักอากิมาตอลเสียนุนทพานำกินอันตาแห้งอันกวนทพานักตาแห้งตุยนักนี้ยันตะตะกินักกะโซยิงยันเป็นอาลัมดังเลยเกี่ยงโลลงรู้ตัวบังดานะกะเสียงทงหลงร้อนตักเจียงอากิอังยามจิเลกะลุงดำตะกะดำไอหางยามจิเลอามาตุงละเดลตูตุงนี้นำกะลุงดำเก่งจบกะลุงดำนำโซยิงไกเนเชียร์นู่นนะองค์เทงีน่าลงอาจารย์เก่งเทFEBC ทุ่งเอ็ดนาโตทุ่งเอ็ดนาโตพิสัยมันโอ้ยไรเจ้าก็ทุ่งเอ็ดจริงเจ้าเปอร์เซ็นต์พิศพิงเจ้าวิลีนะงามตั้งท่าอุ้มันกี้ชุดงบไปเลยฮาเลลูยาตัวหนุ่มเทปันได้ลินหนึ่งที่ได้สิ่งนี้ก็เลยมั่งตัวนะนาดำลงนาเบลก็ส่งนาของต้องเก็บส่งนาฮันซาลีตุจิดานตุจิดานนักที่เก่งหนุ่มจิดานะกะฮิจิตอบเสียงละกะจุยเนี่ยจีน่าไปเที่ยวไปเที่ยวตุลามาการเป็นการตัวด้วยแล้วมาตรวจสอบจีไรรู้เสียการเชดูตู้มาบละเก่งส่งองค์จีน่าตุยมาเน่ตุยมาเน่เก่งตุยทุกฟาร์มเพียงศึกษาตุยเดโม่ตั้มตีมาบ่อยนะตรงกระดาษแต่ส่งโพสต์ดาวเดโม่กระดาษอุดาตุเตอามาเปียกเตกะเนคิดเจียละองเบยินเดยลายยังอามาตุกิโซกิเจียวเจียงองลอยเจียมาตุปอเกษียณโนทความเปียกสังมาบังนี้ตุเตทความเปียกสักินจีนะญาณีเจียงลงในลายฮาเลลูยาอันไว้ลังตอนยิงดำนาคละฮีฮาเลลูยาฮาเลลูยาอาเมนฮาเลลูยาอาเมนมีเตโลเจียจาไปเจียจาตัวท้องเนี่ยจะโกมได้ทุกปะก้อยติ่งก้อยติ่งเนี่ยปันนะอัลวาต่อปันไปนะดำเชียวเถอะก็ละล้ำตั้งมากเชี่ยเกยงอูดมากชีวิตขัดแบกมาตุกินมวยนะตัวดันหน่อหน่วมชีกติจีแหละตู้กินไล่กระนาบอ้วนี่กระฟุ้งเตกระลอนรู้ตรงนั้นมีดมวยน้ำเตี้ยเลยฮาเลลูยาฮาเลลูยาตู้เห็นอาบักมากินกะละเม็ดมาบังนะญาณีเวขันนี้ไม่เท่เวขันนี้คิดโดนลาบลาคิดเฟซบุ๊กวันจราเลยเจ้าคำดำมาใหม่ลุงดำมาใหม่นะเสียมาเตรียมมือมาใส่ก่อนยินะองค์กินอะไรนะไอ้เตรียมบางเตรียมลุงดำนะองค์ที่ฟุลาเชียจังกะไรใส่กะลุงมึงนะมาบางเงินตุ้มตักพีตะเวเนตนาไงให้ต่างนอกกะจิมาบังนะเนตนาเป็นก้นนาไงต่างตัวพันมินชนะอาเมนฮาเลลูยาลุงดำเอเล่ปะดูลุงดำเอที่เหล่านั้นตำเด็กตักเสียเลยตำกี้ตำกี้กินนะฮาเลลูยาฮาเลลูยาอาเมนฮาเลลูยาอาเมนอาเมนพระองค์ได้ทรงได้ตายามจิเลตุสุนนาเสมานุนาลายยันเต็งดิงลายยันเต็งนัมลามจิเนียเอเวนที่ตักยานะจะสมาโตเปโตยะตะลอมโตโพตึงคุมเบนจินาลายยันเต็งพระนะโตปาโพโพเตโมมิโอจิเปนตะเตียวปังหลองนี้อาเมนอาเมนมันนาตุนีนาฮิบังนาโตปานุสัมนาโตปิโลยนาบังยังจีเลฮิบังนาเสียมานุนาลายเปียนเต็งนักลายเปียนอันยิ่งใหญ่เต็งนักบุญลานุจิตักยังนามีปีเต็งลงอัลลาอัลลาจะมุ่งที่บังเกิดพระดาวเปียนเลยพระดาวเปียนนี่นะพวกนักอัลลาผมโดยจังโอ้เสด็จมังโตโตเต็งคุ้มเด็กลายเปียนปะนะยังทักที่ผมเดือดจีนะกิบโผล่ไปมาAmen. Amen.
ียปากังดาวนะมาดาวปลิกีนะแต่ลุยแต่ดีเสียปากังดาวนะสันคุมีนะทุกปานะยิงสังกัดตากระยิงเต็มเองลงดีลงเดียไปนี่ถึงลายเป็นตัวยิงสังไปนะกระปาเป็นปานะพลังโมบังบังทะเลนังละแต่ตาหิจินาตาเตละตัวนังตัวปัญญาไอเจียงนะบังบังทะเลคริสเตียนสุงะอมเล่จินนั่นต่างนะนั่นต่างนะเบได้ยงโตปาโตกิจงดีเดโตปาอังสุงะอมดีเดจินาเสียปากันดาลินะอุ้งซ้อนเต้นอุ้งซ้อนเดนไอเดตัวนั้นตะกันนะเป็นลายเปลี่ยนปัญญาคังโนได้สักใจอย่าคังโนคังโนมาได้สักใจอย่าตัวลายตะกันนะเสียปากันดาลบังเอ็ดสักจิตกายมันสั่นปากใจเดอายังพัศยานะอนล้อมนะตัวนี้นะเสียปากันดาลีเย็นนะเป็นตัวนี้นะก็เป็นกวนนะกระสานหนาวนู้ตรงตอนป้าตรงตอนฟังที่วิจมากระสานหนาวเป็นลายเปลี่ยนปัญญากระเปลี่ยนข้างหนาวโตป้าอันหล่อนนาเต็มเตียงฟังหลอนใจอีโตป้ามินท่านนาและฟังในนาต่างใจนามัยกายะฮิจะมังอินอะกิเกนเทลกอมเลมไมซะโบปะเซียนตุงาดงคุมคนมาอินอะบะซายนาปะเซียนตุงเลเซียงฮันตุงามอดุงดันบาไมตุนีจานีตาจานีตาเฮาเซียงกิอาบินาตะเปนเซียงฮันมูนาโมเรียนกิจาเกอามูเตฮังไปติกิโคกลินากิอาบุเจซูนองนีฮีจิเปนกันมูซิมากอบิเดกอมมาเสมานุ่งลงกุหลาบมาประมาณตัวเป็นก็แค่ตัวนี้ลงเสียงเสียงขับเสียงเสียงขับเสียงเสียงเสียงซุ่มกี่สาวมีจีเอ๋พอกลุ่มดำก็เป็นเฮออินกลุ่มดำโดยนักขับเสียงเสียงขับเสียงเสียงเจ้าอินจะตีเป็นขานงำไหนเลยตีขานงำไหนเลยนะกลุ่มดำกงงำไหนเลยนะตัวเป็นก็อินใจนะยิ้มก็เป็นก็การเสียงเสียงนะอีมุดปากงอมซะเด้อเออก็เป็นก็จะทุนี่จังอ่ะเป็นคือตัวสุนจังอ่ะตัวสิงสังก็เป็นตั้งกะอีนะก็เป็นข้อบัตรสลวยเอซีเป็นเป็นบทสลวยก็จะข้อบัตรเป็นกระทั่งหุ่นนั่นได้ไงก็แค่นี้เลยนั่นเป็นกระทั่งหุ่นนั่นได้ไงจ้าอีนั่นส่งไปเลยเป็นส่วนตัวเป็นโมซาเล่อีนส่งไปนับบทเดียดก็จะหมดต
็เป็นตุ้มีโมจาละปาลูทินก็แค่เต็งนัดจิตกานาที่ตามมีเดินลอยจากที่เล็กเอ๋ตุ๊กพัตัวเนี่ยเสียมาเลี้ยงหอยตุ๊กตุ๊กพร้อมจะแล้วมันหลงงวยที่เมมเมก็แค่เมมเมแกแกเล็กเก่งว่าเสียมาโมตุเลียนไหลก็แค่เมมเมกินอ่ะตัวเจ้าที่เสียมาโมตุเลียนนะตัวที่กำมือเสียงกำมือเต็งสินทรัพย์เลยอ่ะตัวอามาสักอันเต็งบังมาจิโร่ตัวเจ้าตัวนั่นละมาอีตัวเสียงกำมือเล่นบางเลยมั้งอินกินเสียมาหนูเอาหนูเราจะมีเราตอนนั้นเป็นทุเรียนสักที่อันนั้นนะเพราะว่าตอนสักอันนี้สักเลยที่เราไม่จำกินแบบอุ่นโซโล่อุ่นโซเป็นตัวเองว่ามีคนตอนนั้นนะตัวตอนนั้นดำจริงของกินตัวก็อุ่นเทเลยไม่ดังว่าเดี๋ยวจะตุ้งตุ้งเป็นเสียงอารมณ์ดังตะการบอกเองของเราเนี่ยทุเรียนน่ะลำดังสลวยเสียมาหนูก็ต้องกินเย็นปะมันจะหนาโมเสียมาลำดังซาเมกุนีเด็กกินที่เราหุ่นเด็กเรากินเจียงตัวมันจะไปเสียมาหนูเป็นเกษียณอาซาดบาร์ก็แค่ดำแค่ดำแค่ดำซิสเซเดอินตัวเป็นนันโนกันวะสวกตัวเป็นกระสุนที่บ้านกันที่บ้านกะตัวเองปุ่มปีทุกงานหนักหนาให้เราติดหม้อพวกเงินนาคัดหม้อตัวเกษียณกำมือเราอีน่ะตัวเจ้ากัดดีป้าที่เจ้ากาตุ้งเจ้าๆที่แทงโจเป็นโลแกก็มาซุ่มใบโกรธจังอ่ะที่เป็นแบบไอ้ยาที่เทเป็นโลเว่ที่เทเป็นโลอีน่ะสับลาสิกลาอีน่ะกระลอมเต้นโจของงูเอกระเทียมมาเต้นโจที่เองที่เทเป็นโลตัวเจ้าสักเคี้ยเสียวสักเคี้ยเสียวอีน่ะกัดดีป้ากาตุ้งกลับไปหม้อมันกาตุ้งปักไปมันตัดเจ้ามาสักเคี้ยปักไปเสียมันเป็นจังเทเสียมันงูกระลัวทูงเงี้ยสับเอ็ดตัวเจ้ามาดำดื่มเวลหม้อดำมินเลยนะเปอร์เซ็นต์มินแหละเปอร์เซ็นต์มินทางตาเห็นหม้อตัวเต็งที่บ้านอาเมนลงกับเองเต่าปานเถื่อนปางเปียเห็นไหมน้ำมินแก่เนอะบ่อยลงกับไหมมั้งถ้ามินเป็นหม้อเมียฮะมังเป่าตองงาเดียจีงาสักเดียงาดิงาดิงเออโจกับมีไอ้กอลกับมีแล้วเลยมังกับต้องมีตองเนี่ยแกเนาะแกเนาะมังกับมีแกมันเปลี่ยนเองแกเนาะPartners are the family religion for the generation person in the Lordness of the Lord.Shampoo. Shampoo.
เออสวงโอ้โหจับปีโอ้ตัวจับปีแล้วตัวสวงนี่นะตัวตาเต็มหมดเนี่ยเนี่ยเหรออ๋อตัวตับพุ่งเป็นอายุสวงเป็นจะมาเป็นสวงกับตับพุ่งมาขายหมดเออนักขังนักขังขันนักขังขังยังโหนิงเจียตัวสวงอีดอยน่ะไปค่ะตัวนั้นหนูไม่เห็นก่อนตัวเป็นกระป๋องเสียสองคนหนูไม่เห็นนี่เด็กบางเซนส์ฟังว่าหนูควรอะไรกับที่เจเนอเรชั่นคือ breaking down ไอ้ตัว breaking down ก็จะเรียกว่าหนูว่าไม่เหมาะเลย I've been thinking that all that process is broken but ยังอุ่นเองอยู่นะเว้ยตัวเป็น there's no way this process is broken จังแต่หนูสันนิษฐานว่าตัวเป็นตัวองสวักกิตตัวน่ะ I think that's the reason why there's resistance inside of me. Yeah, yeah. She prayed for me, like, it was just... No, she didn't even know, by loading, she didn't. Yeah. It's just, there's a no, I'm not going to get out today, I'm going to fight. Yeah. Adoy, I'm going to hit you. Yeah, and so I knew that this wasn't from me, inside of me, but there's just something inside of me, the resistance, when she was praying for the anxiety and depression, that when he came out, ลุงซิมอ่ะอามาแกนนึงตัวมังกับตัวแกนสอสเป็นนวาดิงาบังคัดเห็นเทไวมั้ยแกนเป็นขนาดเล็กนะอามาอปูเตอินาดอยเบียอินาสวงขันมูอินาตัวกำลังกามูเป็นจับปีอินาตัวตั้งตัวอินาอามาเนยไอยังอามาปาเลียนเป็นอนุกิลสุงอามาจังอตอมอคิเปลหินอดังตั้งเข้มเป็นเนหินมังอาปาเบลจันเดียกังนุเชียมั้ยนักปักขูไม่ได้ตัวจงอามาชินนันนาสาวไปปีตัวอหิหินาตัวเป็ดจังอินาฮีอามาอีอานาอุเตจงนนทีดิ่งอ่ะลำถ้าขัดตาลำไปเทลุยไปสังกัดดิ่งกิมไลมั้ยมอตตุงกะดิงเป็นไปเทโลมอตอสังมอตฮอลเตนอะคิภาษักไซกะเวจิกะเทโลอะเคอุต่างเทนอลตอปนะเสร็จโตกิไปปีตาอินตุนอะอินะเป็นอะเคเป็นอะกอยะต่างเทโลวะอมกอันอุนาวเนียอมดิเบียวมอไกเวปะเป็นฮิเป็นมอกมอกฮิเปมาโลฮามเซนนาฮิมาจินุงินะบะไปอะมาวกิงะทูงเนอินะตอเป็นตุนะอะมาจิฮิตังะตุนีจิงสังเนนาฮิตักจังเนนาเอกะกับกอบนอมฮินาเจมอ่ะไอ้กระสุนขัดเป็นไปแค่เปลือกมาเกินจีน่ะชาวมนุกยังอ่ะเกินดีก็ไม่ได้ยังเกี่ยละหิตอนขี้เกี่ยจีกระลุงเชื่อมาองดอกโตจีตัวบางอย่างอามาลูเปียเกียร์ไปเราดิตัวตักจังอีน่ะบอลขัดหอลเขียนสักเห็นไอ้ยังเสียงเล่าด่านอีน่ะหอลเขียนเป็นเสียงไหนเล่าอามานุชยันตัวบางนุชยันตัวเล็กก็อมไทยเกี่ยตัวตั้งอ่ะกระบอกกระบังขัดกอมนั่นมันอันน้อยอ่ะก็ไปสุกเจมอ่ะตัวจังฮะบังอะไรเนี่ยอ๋อบัฟฟิงมั้งไอ้กงสวกนั่นอีกเนี่ยไอ้อีกไปเฮีย ฮาเลลูยาที่จังหวะตัวสุกินามาอามาเบลอากิบลุงคงน้องไม่มั้งไอ้ยังแค่อับมาบานเสพยังไม่จังหวะตัวนุชยานุชยาตั้งตัวกิกาลาอามาไอ้อีกนั่นสุกินนิเวนั่นเสตักินก็อีกตัวปนินกระทาองโซอินะตัวคาอินกิองนุชยาฮิจิกระเตลัวฮิจิ
Hallelujah. Praise the Lord. Hallelujah. Swakta ta je boy nang. Amen. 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 Hallelujah. To pa hoye. To pa hoye. Sing na ya nang. Bungai he. Missionary. Amen. To pa nang zang de hi mo. To pa thu phang pa ta hen mo. Amen. Khut peng ja ja ne ko ai. To pa na se ne. A sha ma nu to hun no mi zat te. Lung dam ma ma angina. To chang ina. Ke แต่ที่กุ้งปังเลี้ยงเป็นร้านละยาขังน้องมาไก่ประธานป้าตุกิโฮค้ายน่ะตุลายตักเป็นก็เป็นเบียกินหลวงอุลมามาเขาหูเจียงอินะอามันประธานป้าน่ะองจีขังน้องมาไก่ป้าองจีตักเจียงอินะเก่นเบียกินเนินฮิแรงยินลำยองป้านินะกะลุงชินกะลุงคำหุ่นเจียงอินะเก่งวกเบียกินอาไปน่ะพวกนี้นะถูกระแงนองจิแงวเจ้ากะลุงตั้งเป็นองสุขรวยตัวเจ้านี่นะที่เสียมานุยองแต่นตาองเปียกและหุ่นนุงจัดตุงต่อนะข้าเสียงทององร้องเหยียดดิ้งอุมินะเกยดงประเสียนินหมายละมาอามาตกินไอแซมแซมนินโตปันองกล่าวชวนปีดิ้งจิคำวงเงียดยังไงเสียมาลุงดำไหมอเมนดิ้งวันเลยขัดละขัดตามดิ้งเสริมเสริมเพิ่มมากจนน้ำเต้นอ่ะเฮ้ยเฮ้ยเฮ้ยฉันรู้มั้ยก็เลยเฮ้ยมีแต่อะไรงาสังขารเอามาแต่จิปันนาทักกินงาจังวะนอกแต่จิปันนาเป็นนี่นะแต่ยาหัวสวักกิ๊กในแบบว่ามั่วมีแต่ทักยาเดี๋ยวนี้นะมั่วก็ไปแล้วมีนะอันไหนอันไหนตะกันนะเฮียนะไม่ก็ไปแล้วมินมอกระจิลกระวัลจังอ่ะเกเป็นต้นเซลในไทยแซลมอเอ็นตัวกระจิลวัลนวมเหล่ามอเอ็นต้นเป็นตัมปีนวมตามออเมนฮาเลลูยาเห็นคนเป็นไงต้นสวามิงจิมอแล้วแม่ดิไงเฮ้ยอเมนอเมนดังอมยำดำนาเต็กจิตวันเหล่ามอนั่นลุงซิโมนสวักแค่ตัวอนกนาที่ตะเลียนเทมอประชันอินนาสงไออิทักส่วนไหนสงฮาเลลูยาอเมนเกปันนี้ก็กองหน่วยลำเป็นบางจริงอาตูของมอกิกลัวเอดิกินะตะจังกะแค่เต็งของสงข้าแม่มอตุนี่เป็นฮิกระทุ่งเอไลตะกาเป็นเต้าปันองร้องเงียดินะเออเมนบางจะสวดตังนะขัดหงาเงียดมออินาตุนเป็นร้างอินาดำเซาตาอเมนฮาเลลูยาพระอิสระอเมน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 ก็เลยดังฉันดำนาเตะขีดตัวนั้นมาตัวอีกแกนดิ่งแต่เป็นข้าสงฆ์อินอุสวาณาเตะแกนดิ่งมาเฮ้ยหลับกันดิ่งเจ้าเนี่ยไงมั้งฮาเลลูยาตัวนี้เคยทรงฮีดานามาแต่จืดฮีอามายากิอาบดิ่งคลองเป็นกุบแขนนายงะขีดทางบังไปนวมปักปักเล่าปอเลยไอสงฆ์ตัวนี้เต้าปลาหลอดนางอิงมั่วสวกตายิงอีน่าฮีเดน่าอีหุ่นนี้กี่อาบสงมาทุ่งเอ็ดสงอีน่าตัวปานฮีกัจจิกนาเข้มเป๋อไม่ใช่จานนาสวัตากนาองเปียอีน่าตัวตัวป้าหอยนาโมอิงมาตัวป้ามินทันนายตาแห้งอาเมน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 องดิ่งปักโนดิ่งเบิร์ดหมายสุ่มเกี่ยวมาลุงดาไม่แหละตัวนี้ตักเป็นชาโนน่ะสลามอนซาลามอนลาตออุปันไปนะเกเป็นตุลายตักเป็นกะลุงซิมแทแนมามาหม้อเอนะเอนะตัวเป็นปะเซียนตอซงกินายตะกาไอหุนกะลักโลนาเป็นตุนคักคัดบังพะดิงหิตาหม้อกะทาแนมามัยนะเอนะตุนิตากะเป็นสามานุนะไอตัวปะเซียนนี่อินนามาตมองปันไปนะตัวเป็นเกยาดิงอะไลนะตอจังหิ
กี่อาบิสับจังเองนะทรงกี่อาบินะตัวสุงาเป็นนี่ดังอาเป็นโอเคปัศยันตัวหุ่นกะลักนะตัวมามาตาปัศยันตัวกินไอตากะก้าวลิมนะเป็นก้าวลิมนอนหลบเป็นทุนซ้อนมามาตาจีนะไอ้ยังเกลเกินเป็นหูลิมน้อมมาแม่โอ้ตู้ป้าเกนังตัวก็หูลิมโลกนาซอดตะเกยนังตัวหินพูดตุยดูตุยไอ้โมก็กิหูโลกนาซอดตักตะเกยจีน่ะตัวจีจีน่ะปีน่ะไอ้ยังกิหูแค่เทโลบังคับตันขัดโอแม่ตัวเป็นเกลเกย์ก็ลงซิมกิกลัวตู้ป้าจิงสังทุ่งเงินนี่ตักทุ่งเงินตัวเป็นตัวกะหุ่นใบเจ้าเว่อินาปัสยันตัวเป็นไหนตะกะก็กิหูโลกนาซอดเลยน่ะกันนู่นเล็กยังอ่ะทรงแกนแก่เกี่ยมโอ้ปัศยันต์กินไอ้ตะการก็คิดเอาโลกน่าซอดลัวกะลุงซิมกิกลัวจีน่ะอีน่ะตัวเต็งเป็นเสมานู่นน่ะแกยาดิ้งตักตะการเอ็มโอ้ตุนิตาเสมานู่นทรงกะลุงกุลจะซอดลัวน่ะแกยาดิ้งตักตะการตุนิตาเสมานู่นน่ะแกนสักีน่ะตัวจังอีน่ะอีทุ่งเอ็ดน่ะสุงอ่ะทรงโม่สวักตะมาไม่น่ะไอ้ปัศยันต์เป็นเกี่ยกับฟิลิ่งสุงอ่ะโอ้ตัวสุงอ่ะนั่งเกี่ยงมังกิลตุกิบังเกี่ยตุกิกำลาตัวนักกิบัดหางอีน่ะเป็นเกณฑ์นังเป็นองนุสเงยเหลวหิงองอ่างบ้านเดินหิงกักนักขุดโตกักขุดตงแลนเดินหิงองโกยเดินหิงจีเป็นนักพิตกินักขานไซจีตัวเต็งแกนว่ามีไงลุงดำว่าดังเหมือนเกมเป็นคู่ป้าป้า6โอ๊คเลย5เดย์และเป็นทุ่งกินดำตาโอ้ห่างสันเซียมาแต่จีบังคนคัดเป็นคนเป็นลายที่นี่เราอาดัมลำเทียไปหม้อตัวปลายหล่อไงไปหม้อก้อยตัวดำแตกเราหางส่งอาดัมเราแต่ส่งไอ้บางสิ่งอย่างเงี้ยไอตัวนั้นลุงกุลนาอู่เต้าปัตตานักกีนาวนักกีรีนิวนาวใจทรงเงินกว่ามาแต่ไปว่าแหละเกเบลทุกเงินเสียมทรงหิตวันเราในยังตุนีเสียมานุนหิตตะกังสับตักจังอ่ะเกทรงกาแฟทรงสตรองแล้วเรามอปัสยันต์ตัวก็กีนาเป็นปัสยันต์นับบัดขัดดิ้งก่อยดิ่งเป็นอีคริสเตียนนุนตักนาฮีนายังคาเวจ้าอินุนตักนาฮักซาเอน่าอีวิไลเป็นมีตุงอตุงเซลมอปัสยันตุงอตุงโลจอยน่าคาเวจังมีตุงอิกิงาจังเป็นอีลุงคัมเทองดาสักเทอินาคาเวจังนวมสักเทไอยังอัตมโจองดาสักเทจังตุนีปัสยันน่าฮอปีนาฮีละเกอุมเดนิงมอนังเกียงะนักยังต้นตุงิงองจีน่ะตัวองรีมายน์การิงเป็นตัวเป็นชุบิลัวบังฮังจีแหละอินุนตังน่ะเป็นฮักสันน่ะตำรัวมัวเอเลเอียมีแค่เป็นจอมูฮักสันน่ะเต็งเนียนะยังมีตัวกิงอโลว์ปัสยานินเอียังองิงเอจีเป็นลุงม้วนหวยตัวเป็นตุนิตาเกนองพกสักกี้เคอเมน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 อดังเมียดังทางสันตักไปเวอร์นอมชิล่ะมาชิวล่ะเศร้านะตัวเมียแกจะจานได้รูปรูชิล่ะอมนันหล่อมาอมนันเกล่ะไอ้อันนุ่งละมาเออะตุเตะละกะอมยำอะตุเตะละกะเตะจิปังนอมมาเมียอาหารสันโลบีจิงจังยังน้องไปกี่วันแล้วมันแต่ไอเวไอเวตัวเล็กลุงดำห้องเงยโตป้าตรงลุงดำกับห้องเสียมาเฮาตรงประเดิงมาเสียส่วนมังตรงประเดิงประเดิงจะประจะไปจะดิ่งมาจะปาตรงเป็นนี่มาแต่อีน่ะตัวเละนั่นนั่นดำละมุเป็นแต่พอคัดเป็นแล้วสวดตาลำนั่นดำละมุเทไหนเราเดียงตุสานอีบะอีมุพัดแล้วจินมาพอคัดเป็นแล้วอุโมโลวะนั่นสุงของไปเทไหมพอคัดอีมุอีมุอีมุกบมาจีดานของให้สอดตอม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 เป็นมาเราใช้ของตอมตอมดิจิตอลเปอร์เซียนองค์กลากะฮีทรงเอ็นวิชันไอสอดตอมตอมมาทักกันนะอมเทเดียงอันนี้จีก้าเป็นตัวนี้เป็นลุงซิมเป็นมาสักเกลียงยิงใจเสพยิงกิเสมเทโลดิ่งมั้งลุงซิมเปียกดิ่งบ้างเกย์บังเบลตัวเป็นบ้างกะฮีกะกิปัดนักเด็กพัศยันอิดนามาลุงซิมเปียกดิ่งมาตัวละมั้งมั้งฮีเป็นอีน่ะลุงซิมเป็นโลกของอ่ะอามาขันยินของต้องกิฮอลแค่เทตัวนั้นละมั้งอาอูดโลกเด็ดตรงอ่ะขันยินจะตายเทจีบังเหตุตัวนั้นละตัวไอจังอ่ะลุงซิมเปียกดิ่งมาทุปีอุดตักปีดิ่งมาทุปีมั้งอีน่ะตัวเตียงองจินิงอีน่ะเอ็นนั่ง
นังเกณฑ์น้ำเนี่ยเกณฑ์น้ำเดือนไปแบ่งไปนังประชันอย่างนังลองไปเลยนังลองมาใหม่ไปเลยตัวเป็นมีเต้นถังอะมาดีไงไปแต่ไม่เกี่ยงมีหมายของอาบังมาเงี้ยงับแล้วไอ้ห้างอาดึงน้อมเปลี่ยนในห้างดึงงับแล้วแหละดึงงับแล้วอินเกี่ยงตุนิตาคิรานะอามาอยากกี่อาดึงสับตักเชียงเกี่ยงไปดีกาเลยไปแล้วดีกาเลยเจ้าไงใช่ไหมเชียงไปชุกก็กี่อาเลยก็บังอะไรก็ดำเหล่าหนาวมีนาตัวเป็นดำเสียงเมื่อดำเสียงเล่าจีเตลนายเก่งอายังปัศยานินตุสงังดำสักแวแวที่จีอมนานเองเออลงดำเออามันอามันลงดำเอองลงดำเอน้องไปริมทุเปียมั่งตัวน้องไปริมทุเปียตัวป้าน่ะหล่อน้องกี่ปันขินตัวป้าน้องหล่อน่ะเป็นนางนาลุงตังนาเปียกมั่งเออนาลุงซิมสงะนาลุงซิมสงะอมหักสันสักมามานับปลักเหตุงพัศยานินมูมั้งนี่ดังเป็กกี้ปานานักนักเงินเป็นพัศยานินองมูตัวเป็นนางดำนาดิ่งมั้งตัวเป็นนางนับปุ่มปีเป็กดำเราดิ่งนักขางดำดิ่งนาลุงซิมองดำดิ่งนับปุ่มปีองซุยดิ่งมั้งเนี่ยตัวป้าพัศยานินตัวเต็งเข้มเป็นองเซมดิ่งอะดังเอเล่อมยาเล่ยานางอมยาเล่อมนายเรามั้งโอเคที่เราปอลคัดเป็นว่านี่ตัวอังสับเหรียญเลเบลไปนิ่งอาชีง่ายสุนสุนมเทียแกยังกอกเลี้ยงเล็บไปนึงไม่ได้อาชีของแม่ว่าจะแกต้องกันแนวอะไรกันว่าตอนนั้นเอาไม่ใช่หรอตัวน้องสับกิ๊กไปมาแล้วแกดิ่งนิ่งจ้ะแกกลางซ้ำสับกิ๊กขัดดิ่งอ๋อแกเนี่ยตัวน้องสับกิ๊กเล็กแกดิ่งนิ่งจีน่ะไม้เก่าแต่ฮิเลวเลยไม้เก่าจะดิ่งนิ่งจ้ะไม้เก่าแต่สับกิ๊กเล็กดิ่งนิ่งจีอะกูมากี่เวกี่เวกี่ส่งบ่ตัวนั้นเอาแม่ก็เสียงตัวบัพไทส์น่ะก็งานนี่อะกี่ปันเดลตัวเหล่าน่ะเข้มเปรียวเบย์มั้งกี่ตัดสันมั้งแต่จันโตปักเสียงทวินทรงองค์บาปไทยจริงอากิสัมกรรมตัวมเป้านาเตยแต่ละอากิสัมนั่นลุงกุลดันดันโตปานางเสียมดีอเมนฮาเลลูยาคุณเปียงคนนี้โตปาตัวมาคุณเป็นนาตาโตปาเออมาสิเพื่อนสละลงดันเองแต่เรื่องจังสมละขัดมั้งกิโมดิ่งมั้งนี่จะสมละขัดที่น้าอมนี่นะนาวปังเต็งองเก็บสักเทดิ่งอมเดียมอมมั้งนาวปังเต็งสาวดิ่งมั้งอันอัดซีเรียสมามาเตยอันเนลโลวินองไปอุนลาอิมันดองอันนี้เกลียวจนถอยสลายไอ้ยังอันนั้นเนี่ยกูเลยบูมันด้านของอากิกเนยๆขององค์เนเกยุนลาอตังซังมาสลัดยึดขององค์เนยุนลาซาจีป้าดิ่งปอดขันมั้งตอนนั้นปอดองเนยุนลาแต่อิมันเชียงน่ะเป็นอาเชียงเลียนดิ่งอินมาเด้อเกนกูนอนโลดิ่งอินตอนนั้นขัดที่เลยหอยโลดิ่งมาเด้ออเมนแต่ละเชียป้าขุดสุงอาบนี่แหละลุงดำเองมาสับเปลี่ยนนินประชันตรงอารมณ์ดำของมาใช้แต่จะปังดิ้งจีน่ะจันนี่ส่งกระดิ่งนอพีน่ะฮีส่งน่ะเกลเกย์บังเลสวัสดักเล่าน่ะขัดอมีน่ะบังเลดิ้งเอ็นนี่น่ะนุ่งลำปะน่ะเบลดิ้งไปดิคายมจีน่ะฮีส่งกี้จาวเล่ามั่วอีน่ะเสียมานูจันนี่ส่วนเต็นตานุ่งเพียงน่ะตรงตอนนี้น่ะประชันนินเกย์ส่งนักพีตะเกนังฮาวพีน่ะสามานุทุกันขัดตัวภาษาขัดนะอามาหุ่นดีอาไวเทนุเซนะอามาคิดตัวปีนอบใจสู้เบกมาส่วนนี้นะไปนะอามันสวดตั้งนางฮิจิถูองเกนมอตัวตรงต้นนี้นะเกณฑ์ทรงภาษาทุ่งกิเกนเป็นซาซาครูเซทรงกิเฮลมาฮิทรงนี้นะเกย์ตรงต้นนะเกณฑ์กังไงนอบเล่บังเล่ก็เด็กกะลุงกุลเป็นบางยามจิเล่ขังกุยกิเฮลมาภาษาเนี้ยนะอีปุยปักขังอาฮินัดนาเตนาตัวมตัวมรู้ตั้งนาฮิสงินาฮินาบุลามนาเตฮิสงินาจีโมตัวชูองเกลไลตะกินะเกเบลเสียมันนุนอะไรดลาขัดขัดังสิมสักองสิมปีปีนะตัวรู้ตั้งนาเลรู้ตั้งนาเป็นกันอันในเดนเนี่ยดังอ่ะในเดนเนี่ยนาตัวเป็นฮิรู้ตั้งนาเตฮิสงินากระสุนส่งเกย์อาศิบศิบเอ็มวันนี้ดังอ่ะกระสุนส่งศิบเทียนะตัวของตัวส่งสัตว์อารมณ์เงียะกับพอลพิมิตเองส่งความมาเป็นน้องเทียดิ้งนะเกย์ส่งตัวเกย์ตอกิตัวเป็นแค่นั่นละยินะใจสุมินตอกิฮอลฮอลเฮียเฮียเอยินะตัวไล่ตะกินนะเสมาโนนะบางเล่นนั่นลูกของส่งสวักดิ้งจีนัสเซนส่วนนังในไล่ตะกินแค่ตัวเตเป็นตัวเกย์อีกิสับเต็งเป็นกะลุงซิมาคอยตัวเล่กะตาป้าดำลงนะเต็งกะลุงซิมาคอยยินะ
ก็เห็นหลายตะกาเป็นกระจงพลาสติกเบกันไว้ยามินะก็ลวกห้องสวกเป็นห้างอากีปินะบังเลก็คำว่าคนนี้นะฮิกกับวัดเทียนองค์เย็นขึ้นเจ้าเจ้าเล่นนี่นะกับวัดเทียนตันเป็นวัดยินกีบเกย์ตัวป้าน้ำใช่นอนเราอย่างนั้นแกช่องกัดชี้คงลิงนี่นะตัวป้าน่ะลูกเขยเราดิ้งจีกิตังเกย์ตัวป้าน่ะกับพลาสติกแบกเอ็นเซลินะตัวเป็นแกช่องตัวมาใช้ชีลอนแกช่องกับพลาสติกแบกละตัวนี่นะตัวจังอ่ะว่ากัดชี้สาเทียนเป็นเกย์คำป้าน่ะบางเล็กกะลุงซิมาพูลากลากินกับคำป้าน่ะเบลเขยเรานะตัวจังอ่ะแกช่องกิเด็กช่องเวทเราก็ช่องเต็งกิเจียลเซียเจตัวป้าน่ะแกช่องพลาสติกแบกไรนะสามานุ่งไปยินาชุงเงศักยินาเกกิลเขาจังฮิศักจังอาเปียนอมไทยเวทเลยก็กับบิลเขาก็สวักเหตุก็ไปยินาเกจงตัวจังอาพลาสติกเบียงลานชุมเวของรวยมอนิเวของกัลวักจังอาสามานุ่งบังเลงเซียนสวาลายงฮิจังอาเกจงอาตอมนะชุมเวฮิจังอาเบลเกจงบังเลงกำดันขัดเป็นกัจจิของจอมเปียนดันขัดดำตุสุกนวลเจ้าเวยินาฮิจงอาเกจงดิ่งเกนกันแกยินาเกจงกลอมเตียงมุขางเดียวเราก็จะกับพลาสติกเบียงเป็นชีซ้ำซ้ำนั่นวะยากไปยินาก็เห็นแต่จะคุยกับเขาเสียเลยยินาตัวจังอาเกจงตัวแต่งโตฮิยินาตัวจังอาตอมเวฮิจังอาเป็นเกนฮินาหน้าเตเป็นบังเลยองคิงนอนเหล่าดิ่งกษุงข้าเสียงทองเยซูสิสันโตขี้เสียงสวะอากิตวมสร้างฮินาหน้าเตจิกมานางลูดคิงนอนเหล่าดิ่งจีนาเกลเกียจงขี้ตัวมตัวเป็นตัวขี้จังอากาบังเลยฮิบังอากระทบเองนะที่ของตัวมตัวมาองนาขัดตัวเกี่ยงตัวจังอามันตัวแต่งตัวตูดเฉพาะเนี่ยตัวขี้จังเนี่ยนะฮิสวดพี่เป็กอาปนากาลุงกุลมอฮิดันเป็นขังกุยกิเคลนาจีของภาษาเนี่ยนะอีปุยปากขังอาเอ็นอีเทลโลซงกาลุงสมบังไงสุนก็ยำเชลเลโอเคนก็เทลโลซงตั้มปีตะกับปูกับปากขังอาก็เทลโลโดยเบียงนายฮิซงเนี่ยนะตัวมตัวอมคายตั้มมอจินตั้มปีตะเกลเกะกาลุงสมังสวากบังเคนก็เทลโลซงตั้มปีตะกาลุงสมังเมโมยินาภาษาเนี่ยตุนีนะเกยตัวสมานุองเตนตันนะตุงตัวตัวไล่ตะกินาภาษาเนี่ยนะเกย์มาอังลงเงินกับขังกุยกิอาเกปันเนี่ยนะเกย์เจเนเรชันนะอัฐภาษาเนี่ยเยซูสิสานังเนี่ยนะGeneration ทั้งดิ้งสักให้มันน่ะตัวพัศยันตุงก็ลุงดำน่าเตจีองปังนัวมิ่งอินาเสียมาตุงก็จงนักพีตะกินน่ะลุงดำมิ่งตัวขี้จังอินาอันนี้ตักเลี้ยวๆจังอินาเกณฑ์เป็นกระตับป้าเป็นชูเงินสักดิ้งลุงกุลลวยฮามาเป็นตุนกุมกุขิตาดิ้งจงดิ้งเทนายเราไปจงไปเทเราอินาลุงกุลลวยน่ะอาอุเตติงเป็นอันนี้เตแกงก็เป็นอามาเบกต่อไปเห็นน่ะนี่ดังอาเป็นน้ำมันชุ่มเอ็ดของลุงกุลลวยมั่วเพราะฉะนั้นสิบของอาอุเงียทินะตัวเป็นนิตักก็เป็นสิ่งสังสิมินกว่านะทุเงียนะกันเองเด็ดตัวหินะทีวีเป็นน้ำมันเห็นว่ามาเหมือนตัวไอ้คนสักหลายจงขายไปเยอะทุเงียนดิ้งเฉลี่ยคักเล่งเป็นอากาศเวลหรอตัวเราเป็นทีวีเอ็นของอบสักเจ้าเลยอากาศไปหมดชิดันของเห็นกัจจินอมนั่นนะทุเงียของอาลุงกุลเงียทินะตัวเป็นอาจารย์ทุเงียนดิ้งจีนะอาอุเต็งก็คอยอามาเบกตัวไปหินะกะเกียกระตุ้นสักหน่วยจงคุ้มสักงามเลยยินากะเกียกตุสักเป็นตัวหุ่นองค์กิปัจจังอาเสียมานุนอะไรดัลินเนาะองค์สิมปีเนี่ยเลยเป็นองค์ลุงกิมเวทละเวยินากับปีนังกิบอลินลุงกิมเวทลอนกมายาถึงของมัดสมัยจังอาเกจงนี่ดังอาฮิบังอาอุ้มเงยเราจีนะเกจงเสียมานุทุเกจงเบลกาลุงเสมาอมโนลอนามาตุงงานกาลุงเสมาทุเงนไอฮังอาโซเคเวทลองกิบอลเตะจากเกจงอินวายตัวสุกินะเฮียนาวปังเกมดิ้งก็คอยจะตัวตั้งก็คอยเลี้ยงลุงเกมตัวเล่าเหรอยินาตัวมันจะง่ายกันละกาลุงกุลเป็นสามานุทุกันเป็นกันลุงกุลว่าไอ้ฮะมาดิจงกาลุงกุลหางินะมาเป็นตัวน่าเพียงเทลอยจังอาจินะอันนี้มาสามีโดนสักินะตัวที่จังอาทุงเงินดิ้งจีอันก็คำจังอาละมานุเสกจะกาลุงนวมล้นเชื่อป้าวิ่งเวงยินาตัวเล่นที่ตักจังกิขบมันจะเสียมาเฮาแกงเฮาปีนะมีทุงเงินของสามานุทุงเงินสักจีของงามยินาละคิดซ้ำซับบางเล็กคิดซ้ำเที่ยวดีง่ายจะจีนทุ่งเงินสักลงก็จะเสียมาหาหัวปีนะก็เกิดจะนิทักจันกิขบมันจะเงินนะทุ่งเงินสักนี้จีนะตัวมันจะเสียมานุนทุ่งเงินสักนะยินะส่วนใครเป็นอามะดึงส่งอดึงเทลนะเฮียสมานุนทุ่งเงินสักดึงจีนะนายฮิตกับตัวนายสามัญชงเงี้ยสักนัดทอเพียงอาคุดไอ้จ่าจงจันเที่ยวเอ๋มอ่ะจันเที่ยวนายจ่าคุดจีนักเข้าเพียงนายฮิฟิสิกส์เทอร์ฟิตจงไปเดนเองนะ
exercise ko hi sagena hi hang kinga lo ya hidan ko ka jan ana ka jan sa somu cha ut vet lo hi chi chi pe ina to le se manun thung sakin jano jano chi na kaniwa samanu to chi samanu jong chi chi na to pe akhut ja jong na alen the vet lo ya to pe samanu ka khuda le na wa chi janga hi cha ama jong han cham ke ya hi the ja han cha mina to pe a chi chi changa samanu khut pen cha to mong hi a manu hi the na to changa samanu oh hi the the thai chi na to changa hi asat ha khong to la ye na hi na khat to hi cha hi changa pen ong zan ne mo ong zan the na ong zan the na in ka thun changa song ka nu pa wa ki ho hi na to ka lu ma changa thu nge ni na to pen ทุกข์ก็เกิดขึ้นด้วยใจตัวการก็ลุ่มมีนะตัวเจ้าสิ่งสังจงอินก็นะทุกข์ก็เกิดด้วยใจตัวการก็ลุ่มมีนะตัวเจ้าสิ่งสังจงอินก็นะทุกข์ก็เกิดด้วยใจตัวการก็ลุ่มมีนะตัวเจ้าสิ่งสังจงอินก็นะทุกข์ก็เกิดด้วยใจตัวการก็ลุ่มมีนะตัวเจ้าสิ่งสังจงอินก็นะทุกข์ก็เกิดด้วยใจตัวการก็ลุ่มมีนะตัวเจ้าสิ่งสังจงอินก็นะทุกข์ก็เกิดด้วยใจตัวการก็ลุ่มมีนะตัวเจ้าสิ่งสังจงอินก็นะทุกข์ก็เกิดด้วยใจตัวการก็ลุ่มมีนะตั
คลุงดำร้อยจังอาเกยซงเกาหน้าตั้งว่ากรุ๊ปซงอาฮ่องกงเลยนะเตจีน่ะปังเกย์เองยันนะเกาหลีนะเกาหลีขัดดาราสัตย์สัตย์สมัยจังอาตัวนะลุงดำเกาหลีจีนะตัวลุงดำเกาหน้าเกาหน้าตั้งว่าชงเอ็ดนานเองมั้งยันนะตัวดันฮ่องอาฮีนะตัวจังอาปังพินโนโนส่วนใครยันนะคุณจันเทิดาตัวป้าหอยจีเจ้าจีเอาเตกแกงฮ่องอาฮีนะตัวเป็นตุนเป็นฮิดานะเอาดันฮ่องอาจังเทียนตัวจังนาหอยตะกายฮิเทลฮังจงตั้มปีตะฮิดานาฮิเทตายมั้งยันนะปัศยานหอยนาฮีตัวเตนิกวาดิ้งอินเป็นเสียมานุ่งไปเป็นตั้มปีตะปัศยานหอยนาคำอุนาดิ้งเล็ปัศยานินตุจันยากิปันินะกะฮังกุยงเคลินะส่วนใครตุงต้นินะเกียร์กี่ปัดินะกับอินกวนุนะฮิซองอินกับพัสลัมฮิซองเกลามาฮิซองอินะพัศยานทุสุงะจงทุกขังในดูเลอมาหอยนะกมุเซมเซมนะดึงุตาป้าพัศยานินิบังพิยาหิมันินะพัศยานตุงลุงดำเกวินเล่ปอบพิมพิยาฮิซองเสียมาตุงนักพีตะเกนักลุงดำฮิจิเตจิองปังอินลุงดำ